기관지 확장증, 기관지 확장증 시소탕에 도움을 청하십시오. 비가역 질환으로 알려진 기관지 확장증, 기도 폐쇄에 따른 여러가지 증상과 더불어 기침과 가래, 호흡곤란 등의 기관지 확장증으로 힘드셔서 1차 의료기관의 따뜻한 도움에도 2차 의료기관의 객관적 도움에도 3차 의료기관의 뛰어난 도움에도 불구하고 고통스러우시다면 동양한의원의 기관지 확장증 시소탕에 도움을 청하십시오. 오직 기관지 확장증 시소탕의 복용만으로 증상 완화뿐만 아니라 증상 호전과 더불어 균형 조절력을 저축해드림으로써 근원적인 치료를 도와드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.